মাত্র আর কয়েকদিন বাকি ঈদ সামনে, এবং ঈদকে সামনে রেখেই কিন্তু লামাকাজির শপিং মলগুলো বা লামাকাজির যে দোকানপাট আছে, সেগুলো আসলে কিভাবে চলতেছে, এই বিষয়গুলো আমরা একটু জানার চেষ্টা করি। চাচা, কিতা মার্কেটিং করি? ওই সুজা মার্কেটিং আইছি। তুমি একলা আইছইন না, এই এলাকার আরো মানুষ আইছইন? মানুষ আইছইন বেটা, ঈদে একলা অইবো কিলা? মানুষ কইতে কম লাগ। তো মানুষ তো সময় আইছে, হামাই গেছে না বা। অনেক সময় মানুষের দিকে ইস্তার ইস্তার বাগাইতা করিয়া, ইস্তারের সময়। অত সময় হামাইল গেছে না? অত সময় এদিকে হামাই গেছে, রাস্তা ব্লক আছে। মানুষের ঝামেলায়। চাচি আইছলা নি, চাচি? চাচি আইছলা মানে? চাচির কাপড় কিনি লিছো নি? দেবো রাস্তা তো। আবার আইবা সন্ধ্যা পরে। সন্ধ্যা পরে আবার আইবা নি? চাচা এবার গরম। হয়। তো যাই হোক, আমরা আছি লামাকাজির বাজারে। লামাকাজির বাজারের অবস্থা একটু তুলে দেব, কারণ ঈদ একদম নিকটবর্তী এবং ঈদে কেমন চলতেছে লামাকাজির এই দোকানগুলো, আমরা সেই বিষয়ে আপনাদের কাছে। ভাই, আপনার দোকানের নাম কিতা? হ্যাঁ, ফাহিম শুজ। নাম কই? নাম নাই, আমার দুই জোড়া জুতার পয়সা খরচ করলে নাম অই যায়। আর অত বড় দোকান, নাম দেও না কেন? এই কিপটা আমি। ইটা তো আরেক দোকান। এক দোকান নি? আচ্ছা, আচ্ছা, কিলা চলের তে? বালা তো চলবো রে বা, জুতা তো ডেলি মারা, কিন্তু নাম দিরায় না, কিপটামি কররায়। কি জানো, 200 খরচ অই যিবো, হ্যাঁ? তো যাই হোক, ঈদের বাজার জমেছে, মোটামুটি কাস্টমার আছে আমরা দেখছি। আগে আর কাস্টমার ছিল, হয়তো বা অনেক মহিলারা চলে গেছেন ইতিমধ্যে বাড়িতে, ইফতারের জন্য প্রস্তুতি নেবেন। তো এখানে আপনারা দেখেন যে বেশ কিছু দোকান রয়েছে, ইফতারের পরে আবার জমবে না? লইলিছইন নি? লইতা আইছইন না দেখতা আইছো? লইতা আইছইন, এটা লইলাও গিয়া। লইলাও, লইলাও। দেরি করিও না, জলদি লও। আগে লইলে আগে পাইবায়, বালা পাইবায়, পরে লইলে পচা পাইবায়, বাদ পাইবায়। বুঝছো নি? হ্যাঁ? হ্যাঁ? দিতানি? দিরাম আমি। পাঙ্গাস, বামাস, সকলতা ইখানো পাওয়া যায় না কিতা? Pulsar, Gixxer, discover, না কিতা? কাঁচা বাদাম, বছর লাল হয়, কিতা গাজা বাবা, কিতা দেশ বার হইছে, সারারা, গাড়ারা। হয়। ওবা, চলে নি বা? কিসমত বস্ত্র বিতান, কিসমত। যা কিসমতো আছে, তাউ অইবো, এটাই বেশি তো অইতো নায়। হয়। ইগু অইলে কিসমত, কিসমত। লইলিছো নি? কেনে লেট করো কেনে, বাদে পাইতায় না নু? মালে শর্ট মারিয়া আছে তো। কিতা রে মাজন? ও, কিলা চলের ইবার? বালা চলের নি? কিতা বা? চলের নি বালা? আচ্ছা, আর বসো না। কিসমত আইউকা। কিসমতর মান পাইলিবা, কাঁচা বাদাম আছে। কাঁচা বাদাম নি? ও, কাঁচা বাদাম আছে, নতুন আপডেট ডিজাইন। আর Pulsar, Gixxer ইতা আছে নি? না, ইতা নাই, এখন কাঁচা বাদাম টিকটক। এ ঝামেলা, ঝামেলা। ও, ঝামেলাও আছে। ঝামেলা আছে। লিপস্টিকও আছে। ফাঙ্গাস, বামাস ইতা বার অইছে তো? ইতা আইছে না নি? আচ্ছা, একটু দেখাইতাম। আচ্ছা, যাই হোক, পাঙ্গাস, বামাস, ফাঙ্গাস ইতা ইবার নাই, না কিতা? পালসার, জিক্সার ইতা টাউনে দি সারা বার অই গেছে। না কিতা রে বু? সেলুনর ব্যবসা ইবার গরম ব্যবসা, কুনু লস নাই। হ্যাঁ, খালি কাঞ্চি দাঁড়াইল থাকলেও পয়সা। ঈদ বোনাস 100-র উপরে 200। হবা বলাইয়া লইও বোনাস। অনন্ত হেয়ার। তো যাই হোক, আমরা আপনাদের কাছে আছি লামাকাজিতে। লামাকাজির সেলুনর ব্যবসা চলে নি বা? চলের নি? আচ্ছা, আচ্ছা। যাই হোক, লামাকাজির এই পাশে অনেক দোকান রয়েছে, যেগুলোতে প্রচুর ব্যবসা হচ্ছে। কাস্টমারের জ্যাম লেগে গেছে, আপনারা দেখেন, কাস্টমার প্রচুর। ই কিতা বা? ই দোকানো অত মানুষ কিতা বা? হ্যাঁ, শিপা শুজ স্টোর। ও দোকানো অস্তা পাওয়া যায় নি? হ্যাঁ? অফার কিতা দিছো? 20% ডিসকাউন্ট নি? এর লাগি তো লাগছে রে বা, ধাক্কা ধাক্কি। ঠিক আছে, শিপা শুজ স্টোর গেছিল তাই এবার। সব কাস্টমার ওখানে দেখা যায়। ঈদ উপলক্ষে 20% ঈদ উপলক্ষে 20% ডিসকাউন্ট। হয়। এর লাগি লাগছে বাইশ। যাই হোক, কাস্টমার আর কাস্টমার, এখানে প্রচুর কাস্টমার আছে। শিপা, হ্যাঁ? লাইভ চলে। প্রচুর কাস্টমার এখানে আপনারা দেখেন, আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন। হ্যাঁ, দেখিয়া লও, বাইচ্চা লও, ডিসকাউন্ট লাগি গেছে। কিতা বা লইলিছো নি? লইলিছো তো? লইলিছো নি? সবে লইলিছো না? এ কিতা সালমা শুজ নি? চলের নি বা? ঈদর বাজার গরম অইছে নি? গরম অইছে না নি? আচ্ছা, যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি লামাকাজির লামাকাজির একটি ভিডিও আমরা উপস্থাপন করছি, আশা করছি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদের কাছে উপস্থাপন করছি। কিতা বা লাগি গেছে নি? লাগি গেছে নি? হ্যাঁ, লাগি গেছে ইবা সুজ। হস্তা, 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 হস্তা লাগি গেছে। ইখানর মালিক কে রে বো? আবু মুসা। আবু মুসা নি? আচ্ছা রে বো, শুনা, কিলা চলের? চলের, ভালাউ চলের। ভালা চলের নি? কাস্টমারও ডিসকাউন্ট দেয়, ও ডিসকাউন্ট দিয়া বিল লাগাইছে দোকানো। না, গতবার থাকি ভালা চলের। গতবার থাকি ভালা আছে নি? আচ্ছা, দেশি মাল না বিদেশি? ইটা চায়না, বার্মা। পাঙ্গাস, বামাস ইতা আছে নি? সবতা। সবতা আছে নি? পালসার, ডিক্সার, বিক্সার? সবতা। সবতা আছে না নি? ঠিক আছে, ইবা সুজ, আপনারা দেখেন লামাকাজিতে আমরা আছি, লামাকাজি একটি, হ্যাঁ, বাঙ্গা জুতা আছে নি তোমরার? বাঙ্গা জুতা আছে নি? আচ্ছা, আচ্ছা। এই বাঙ্গা জুতা ডিজাইন আছে নি? এই ঝামেলা আছে নি? হকলতা আছে না নি? ইবার তোমরার যে খুশি লাগে রে, মাল বেচরায় তো মানষরে। দেখিয়া লও, বাইচ্ছা লও, শর্ট লাগে। দেখিয়া লও, বাইচ্ছা লও, লইলিছো নি বা? ইদর বাজার করলিছো নি? ভাবির লাগি? বাইচ্চাইন্তর লাগি? তুমি সেরা, অয় নি আর? You are fine, fine, fine. Are you fine? ঠিক আছে। যাই হোক, চলের। ইয়া, বিল লাগি গেছে রে বো। ওবা, কিতা খবর, চলের নি তোমরার? ওবা, মাজন জুয়েলারি চলের নি? ও তো ভাই, আছি। তাসনিয়া shoes and cosmetics, জানি? কিতা অবস্থা, চলের তো আপনারার? বালা রে বা, বালা, যে সুন্দর দোকান করছো, কাস্টমার আইতো না তে কই যাইতো ইন থাকি? হ্যাঁ? দুনিয়ার হকলতা হারাইয়া বইতাছো ই দোকানর মাঝে। কত মাল হারাইলে, হ্যাঁ? কিতা কইন? ইদর লাগি বলন, এর আগে বলন কইছো না নি? না ভাই, আমরা তো সবসময় ফিক্সড রেটে মাল বেচি। হয়, হয়। তা যাই হোক, ঈদ উপলক্ষে লামাকাজি বাজার জমেছে, চলতেছে, চলবে। কিতা খবর, ভালা আছো নি? হ্যাঁ? অগ্রিম ঈদ মুবারক। তো যাই হোক, এই যে দেখেন, এখানে বেশ কিছু দোকান আছে কাপড় এবং জুতার, জ্যাম লেগেছে, চলতেছে, চলবে। এবং ঈদের আগ পর্যন্তই কিন্তু এই ব্যবসা হবে। এবার মোটামুটি, এই দেখিয়া লও, বাইচ্ছা লও, বাঙ্গা জুতা আছে নি? বাঙ্গা ডিজাইন। আচ্ছা, আর সব জাতের জুতা দোকান সব আছে। যাই হোক, আমরা এদিকে একটু বোঝার চেষ্টা করেছি। এদিকে একটি দোকান আছে, আমরা একটু দেখে নেই তাদের অবস্থা কি। কিতা বা শামস ফ্যাশন, ভালা আছো নি? এটা হচ্ছে শামস ফ্যাশন, খুবই সুন্দর একটি দোকান, জেন্টস আইটেম। আপনারার আইটেম তো খালি জেন্টস মনে হয়, চলের নি? ইদর বাজার অইছে নি না কিতা? আজকে কিতা অইবো নি বাজার, না কমি গেছে? আছে না নি? ঠিক আছে। যাই হোক, জেন্টসে আমরা আছি, জেন্টস থেকে আপনাদেরকে দেখানোর চেষ্টা করেছি। এবং ইফতারি চলের নি? আচ্ছা, আচ্ছা, চলউক, চলউক। বাবা, ইদর আমেজ আইছে নি? ও তো বালা। ইদর বাজার চলের নি? আচ্ছা, অবশ্য না, বালা চললেউ অইলো। আমরা আছি লামাকাজি বাজার, হ্যাঁ? ইখানর নাম লামাকাজি না নি? না উপর কাজি? লামাকাজি নিচ বাজার। খুবই পুরানা একটি বাজার, ঐতিহ্যবাহী একটি বাজার। আপনারা দেখেন বাজার। আজকে কি বার? আজকে রবিবার নি? আজকে বাজার বার নি? না, না, বাজার বার নি আজকে? কালকে বাজার নি, সোমবারে নি? আমরা আপনাদেরকে দেখানোর চেষ্টা করি সিলেটের বিশ্বনাথের লামাকাজি বাজার। ভালা আছইন নি? কিলা চলের? মেহেন্দি লইছো নি এক দুই তিনটা? আগে লইলিছইন নি? ঠিক আছে রে বা, কি জানি পাওনা বাদে, হ্যাঁ? কিতা রে, ভালা আছো নি তুমি? পানর দাম বুলে অস্ত অই গেছে। কিতা রে? আচ্ছা নি? কত করি চলের অখন? 25 টেকা নি? পুরানটা 50 আর এমনে 25। চলের না নি? আচ্ছা, রে বসে না। আছি রে বসে না। কিতা করবা? হয়। এই, তুমরা কিতা করিলিছো নি? করো। হয়, ভালা আছি। বাংলাদেশের অবস্থা, 25 টেকা অরিজিনাল পান। কই রো সুমন? ও পান বেটা ঠিক আছে। বাচ্চা লইয়া আইছো না কিতা? কিতা অইছে? ও আচ্ছা, আচ্ছা। ঠান্ডা উন্ডা লাগাইও না। আর ও এবারে কে উজা? ওরে বাবা। কে ভাই? এটা গান গা, এটা ফাত্তালর গান গাইলাও। কইলাও না অসুবিধা। এটা কইলাও। আগুয়া নি? আচ্ছা নি? ও, টেকা নাই। হয়। যাই হোক, আপনারা দেখছেন যে ঈদের মেহেন্দি লাগানো হয়ে গেছে। দেখি বা, তোমার বাচ্চারে, সুমন। কিতা গো, তোমার নাম কিতা গো মা? হ্যাঁ? দেখো, বেটিয়ে কিতাত মেহেন্দি লাগাইছে, নবা চাও। ঈদর মেহেন্দি, মেহেন্দি লাগাইছো নি? মেহেন্দি লাগাইছো? ইটা কিতা চুইংগাম নি? চুইংগাম দিও না। পালস খাওয়াইও, পালস। এ রে, আম্মু, তোমার নাম কিতা? হ্যাঁ? কইলাও। আচ্ছা নি। ভালা আছো তো, নানি? মাই বেটি যে খুশি চকলেট পাইয়া, খুলিয়া দিলা বেটা। তো যাই হোক, ঈদের মেহেন্দি চলতেছে হাতে। কিতা বা, মুরব্বি লইলছো নি মেহেন্দি? হয়, হয়। হয়, হয়, লাগাই দিও। দেখতে পাচ্ছি। আমরা বলে দেখতে পাচ্ছি। যাই হোক, আজকের বাজার লামাকাজি মাছ বাজার, আমরা লামাকাজি নিচ বাজার। আর হচ্ছে এখানে ঐতিহ্যবাহী একটি মাছ বাজার। বাবা, মেহেন্দি চলের নি বা? লগে কিতা আচারও না কিতা ফ্রি? আচ্ছা, আচ্ছা। জমজমাট হয়ে গেছে বাজার এবং ঈদের কিছুটা আমেজ আছে। চলের নি তা? চলের? আচ্ছা, চললেও হইল। চলবো না কিনা? চলে বলতে মিলাইয়া না নি? হয়। তো প্রিয় দর্শক, কিতা বা? গুড়র কেজি দাম বাড়ছে নি গুড়? জি, জি, বাড়ছে, সব দাম বাড়ছে। কত করি? 120 টাকা। মাত্র নি? ঠিক আছে, ঠিক আছে, 120 টাকা কেজি লাগি গেছে। লইলাও 120 টাকা করি। নারিকেল বলে 120 টাকা কেজি। নারিকেল গুটা নি? হয়, হয়। নারিকেল কত করি রবো? ও, শুনো কোয়া। 120 টাকা কয় বেটা। ওনে কইলাম বলে নারিকেল কত কয় জো। নারিকেল নি? নারিকেল ওখানেও আছে নি? হাছাও 120 টাকা নি? হাছাও কই দিয়া? কত করি? দূর ঢং করে। না, না, হাছাও কই দিয়া। হাছাও নি? হাছাও কই দিয়া 120 টাকা গুটা। কিতা করবা? যখন তারা লইয়া আনছইন দামে। অত বেশ কম করতো না, ডাকাতি করবো নি গাঁও সমাজে। হ্যাঁ? যেসার নারিকেল লোক 120 টাকা তো বিকের। হয়। আর ইটা নুডলস কিতা রে বানাইল, নিজর বানাইল না কিতা? ইটা শিলগালা নাই দেখি। না, কুনতা নাই তো। তে শিলুল নাই নি? ওয়ান টাইম বানায় নি? কত করি প্যাকেট ইটা? এ তো বহুত তাবা, 50 টাকা অইলে তো ভালা লাগে। 50 টাকা অইলে ভালা, আস্তা গাঁও খাওয়াই যাইব। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। হ্যাঁ, বাবা, কিতা রে বা, তুমিও দেখি বেটা লাগানো হয়ে গেলে। হ্যাঁ ভাই, না বেটা, মুড়া মারিচ্ছুন নু। মোহাম্মদিয়া ক্লথ স্টোর, কাপড়ের দোকান। আপনারা দেখছেন, কাপড় ব্যবসা চলতেছে মোটামুটি। লামাকাজি যে বেশ কয়েকটি দোকান আছে, প্রত্যেকটি দোকানেই কিন্তু মমতা বস্ত্র বিতান। কাপড়ের কাস্টমার আছে, কাস্টমার রয়েছেন। তো যাই হোক, আমরা ছোট্ট একটি ভিডিওর মাধ্যমে আপনাদেরকে দেখানোর চেষ্টা করেছি যে লামাকাজির বাজারের অবস্থা কি, সেই বিষয়গুলো আমরা তুলে ধরার চেষ্টা করেছি। কিতা? তরমুজের দাম বাড়ি গেছে নি? সবটার দাম বাড়ে, জনগণ বাঁচতো কিলা? মানে কিতা কিতা দাম বাড়ছে? সব কিছু, সব কিছু দাম বাড়াই। সব কিছু দাম বাড়াই। বাড়াইল। সব কিছু দাম বাড়াই। তরমুজের দাম কত করি? সাধারণ গরিব মানুষ এই করতে পারেন না। আগে আনছি, ওটা আনছি 4000 টাকা। 4000 টাকা শো নি? শো। আগে আনছি 7000 টাকা। 7000 টাকা আজকে। পয়সা পয়সা আছে গিয়া। ইয়া, ডাবল হয়ে গেছে নি? ডাবল হয়ে গেছে। তো কত করে পিস পড়ে? সর্বমোট 85 টাকা পিস পড়ছে। এটা না, আরে, ও তো ও, বারিক গুন লাগাইয়া নি? বারিক গুন লাগাইয়া, আরো বারিক আছে। 85 করে পড়ে গেছে। দেশো মানুষ বাঁচতো কিলা? তো যাই হোক, সব কিছুর দাম আসলে বেড়েই চলছে, মানুষ চলাচলে অনেক কষ্ট হচ্ছে। তাও আসলে কি করার আছে সেটা আমি নিজেও খুঁজে পাই না আসলে কেন দাম বাড়ছে আর কি কারণে বাড়ছে। হ্যাঁ, এটা যারা দায়িত্বশীল আছেন, হ্যাঁ। মোবাইল খুলতে দিছিল পলমার করে ধান্দা, ওটা কইছি সকালে 9000। হ্যাঁ। 9000 বেচছে। ও চান্সে লইলছে 500। করিলে আমারে। তারা কাম লয় রে। 45,000 করছে। যাই হোক, ঐতিহ্যবাহী লামাকাজির নিচ বাজারে আমরা অবস্থান করছি। আপনারা দেখছেন যে ঈদের বাজার জমেছে, কাপড়ের দোকানে কাস্টমারদের ভিড় রয়েছে। আর যদিও এখন আসলে মোটামুটি ইফতারের টাইম, আসলে মহিলারা কিন্তু বেশিরভাগই দোকানপাটে কাপড় চোপড় কিনতে আসেন, কিন্তু তারা হয়তো এখন চলে গেছেন বাড়িতে ইফতারের রান্না করার জন্য। আবার ইফতার পরে আবার আইবা না কিতা? বেটাইন বেশি না বেটিন বেশি মার্কেটো? মহিলা বেশি, না নি? শহরে এবং গ্রামে সব জায়গায় কিন্তু মহিলা বেশি মার্কেটে। মহিলা বেশি, মহিলা কমাই বাদে কিছু দেবো, সরকারে কিছু করে না। মহিলা কমতো না, মহিলা আরো বাড়বো, কারণ মহিলার সংখ্যা বেশি তো। তো যাই হোক, আমরা, হ্যাঁ, আচ্ছা, মাতবানে। সরি, আমরা আজকে আপনাদেরকে দেখালাম লামাকাজির একটি দৃশ্য, লামাকাজির বাজারের অবস্থা এবং পরিস্থিতি। একদম শর্ট করে একটি ভিডিও দিয়েছি আপনাদের জন্য। তো সিলেটের ম্যাগাজিন টিভি থেকে আপনাদের খুবই পরিচিত বাজার, ঐতিহ্যবাহী একটি বাজার লামাকাজি। এই লামাকাজি বাজারের একটি দৃশ্য আমরা ছোট্ট করে আপনাদের কাছে উপস্থাপন করার চেষ্টা করেছি। আশা করি দেশ বিদেশে যারা আছেন আপনাদের প্রত্যেকেরই ভালো লাগবে এবং আমরা সময় উপযোগী ভিডিও দিয়ে যাই। সেই চিন্তাভাবনা থেকে ঈদ সামনে এবং ঈদের কেনাকাটা কেমন চলতেছে, ঈদকে কিভাবে বরণ করছেন আমাদের সিলেটের তথা দেশের মানুষ, সেই বিষয়গুলো জানার বা জানানোর জন্য কিন্তু আমরা আপনাদেরকে নিয়ে আসছি লামাকাজি, বিশ্বনাথের লামাকাজি নিচ বাজারে। ধন্যবাদ আপনাদের সকলকে। আপনারা সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন এবং সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন। ভাই সাহেব, ভালা নি আপনে? ভালা আছইন নি? বাজার করিলিছইন নি? আস্তে আস্তে কিতা শেষ অই যার ঈদর টাইম, আর বাজার এবার অইলো নি? তো থুড়া থুড়া ভাবির লাগি লইলছইন নি? ভাবির লাগি লইলছইন নি? বাচ্চাইন্তর লাগি বাকি আর ভাবির লাগি আগে লইলা নি? ওলা অবস্থা নি? বুঝছো নি রে খবর? পাইছো নি খবর? আর তারা না লইলে ঘরো থাকতে পারতা নায়, বুঝছো? যাই হোক, আপনাদের সকলকে ধন্যবাদ। আল্লাহ হাফেজ।